মাত্র 450 টাকার ভিতরে শপিং করতা পাররা। 450 টাকা অইছে গি আমরার mobile pant, cargo pant যেগুলা, এরপরে অইছে ভাইয়া 400 টাকা অইছে normal jeans pant যেগুলা, গ্যাবার্ডিন প্যান্ট যেগুলা। আপনে অন্য জাগার তনে যেটা কিনবা 1200 টাকায়, আমার কাছে কিনতা পারবা 380 টাকায়। অন্য খান যেটা আপনারা 500 টাকায় কিনবা, আমার কাছে 199 টাকায় কিনতা পারবা। আলহামদুলিল্লাহ, আমরা খুব সাপোর্ট পাইছি আপনারা সবর। আর এখন যেগুলা প্রোডাক্ট আমরা এগুলা কি নয়া আনছি, আপনারা সবসময় নতুন নতুন প্রোডাক্ট আর আমরা। আর এখানে সব থাকি বড় জিনিস হচ্ছে গিয়া আপনারা মাত্র 450 টাকার ভিতরে শপিং করতা পাররা। 450 টাকা অইছে গি আমরার mobile pant, cargo pant যেগুলা, এরপরে অইছে ভাইয়া 400 টাকা অইছে normal jeans pant যেগুলা, গ্যাবার্ডিন প্যান্ট যেগুলা, এরপরে আরো আছে টু কোয়ার্টার প্যান্ট যেগুলা আমি আপনারারে দেখাইমু। আর শার্ট অইছে গিয়া ভাইয়া আপনার সবসময় যেটা আমরা কইয়া আইছি 260 টাকা থাকি 380 টাকা, এর উপরে কোনো শার্ট নাই আমরার। আমরার শার্টর মাত্র দুইটা রেট, 380 টাকা আছে আর অইছে গিয়া 260 টাকা। আর আপনারা শার্টর কোয়ালিটি গুলা, এর মাঝে আছে কিছু শার্ট সিলাই ছাড়া শার্ট যেগুলা, ওগুলাও আমরা ও প্রাইসেও রাখছি। আমরা মানে বাড়াইছি না দামগুলা, যাতে আমরা কাস্টমার কমফোর্টেবল থাকেন। এতে আমরা একটু লস হইলেও সামান্য লাভ আমরা, তারপরেও আমরা কাস্টমারর খুশির লাগি এটা করছি। আর আমি আপনারে আরো দেখাইরাম আমরার প্যান্টর কালেকশন গুলা। ওই যে প্যান্ট গুলা ভাইয়া, ওগুলা আমরা অন্য জাগাত আপনে ইলা ওই দেখউক্কা সিরা প্যান্ট, বুঝছইন নি? সিরা প্যান্ট বা বিভিন্ন ফ্যাশনেবল প্যান্ট যেগুলা, ওগুলা আমরা মাত্র 400 টাকা। আর মোবাইল প্যান্ট যেগুলা, কার্গো প্যান্ট যেগুলা যে চিনইন মানষে, দেখউক্কা, 450 টাকা, 450 টাকা। এগুলা অইছে গিয়া ভাইয়া 290 টাকা। টু কোয়ার্টার আমরা ভাইতারার লাগি, গরমর লাগি আনা অইছে 290 টাকা করি। আর ওভারসাইজ যেগুলা, আমরার ভাইয়া ওভারসাইজর সব আমরা আলাদা করি লাইছি। ওভারসাইজর প্রাইস গুলা একটু ডিফারেন্ট, মানে অনো আইয়া জানবা আপনে, ওভারসাইজর মানে বিভিন্নটা বিভিন্ন প্রাইস থাকে, কারণ ওভারসাইজ তো আমরাও দামে কিনি আনি ওভারসাইজ, এর লাগি এইগুলো সব আমরা ওভারসাইজর লাগি রাখছি। বিটুবি আসলে বর্তমান সময়ে সিলেট শহরে মিলেনিয়াম মার্কেটে যে বিটুবি খুবই জনপ্রিয় হয়ে উঠেছে, সিলেটে ভাইরাল হয়ে গেছে বিটুবি। বিটুবিতে আমরা রিজনেবল প্রাইসে, অনেক বাহিরে যেটা 1000, 1500 টাকা, আমরা বিটুবিতে সেটা 260, 300 টাকায় পাচ্ছি। অত্যন্ত রিজনেবল প্রাইসে পাচ্ছি বলে আমরা বিটুবিতে এসে প্রোডাক্ট কিনছি। খুবই ভালো লাগছে, খুবই ভালো মানের কোয়ালিটিফুল প্রোডাক্ট পাচ্ছি আমরা বিটুবিতে। আমরা জেন্টসর পণ্য যেমন মনে করেন বিভিন্ন ব্র্যান্ডর, আমি দেশর ভাই অথবা বিদেশর যে ভাইরা আছইন, তারার উদ্দেশ্য কইরাম। আমার গেছে ব্র্যান্ডর যে টি শার্ট গুলা, ব্র্যান্ডর যে টি শার্ট গুলা আপনে অন্য জাগার তনে যেটা কিনবা 1200 টাকায়, আমার কাছে কিনতা পারবা 380 টাকায়। অন্য খানো যেটা আপনারা 500 টাকায় কিনবা, আমার কাছে 199 টাকায় কিনতা পারবা। অন্য খানো যেটা 700 টাকায় কিনবা, আমার কাছে এই মালগুলা আপনারা কিনতা পারবা এই 210 টাকায়। এখন প্রশ্ন আইতে পারে একটা যে হস্তার মাল বস্তা, ওলা আইতে পারে না নি? তে হস্তার মাল বস্তা আইতে পারে। একটা কথা কই আপনারারে, দেশ ও বিদেশর ভাইয়াইন্তর উদ্দেশ্য কইরাম, হস্তার মাল আসলে বস্তা নায়। আপনার ইন্টেনশন থাকতে অইবো যে আমি একবারে কম লাভ কইরা মাল বিক্রি করতাম। যখন আপনে চিন্তা ভাবনা করবা, আপনে কম মানে লাভ কইরা চিন্তা ভাবনা, মানে মাল বিক্রি করতা, তখন আপনে আগে একটু আগে কইছইন যে ঈদর তৃতীয় দিন এত কাস্টমার, এই সরি, রোজার তৃতীয় দিন এত কাস্টমার, মানে এটা পসিবল না, আমার তিনোটা দোকান জাম কাস্টমারে। এটার কারণ কিতা জানইন নি? আমি যে সময় চিন্তা ভাবনা করমু যে আমি কম লাভ করমু, তখন এটা পসিবল।